안녕하세요!!! 잘 먹었네요 고춧가루 이거 먹으면 오늘의 먹방이 너무 좋네요 진짜 맛있을때 먹으려고 먹으러 갈게요 이 먹고싶을때 먹으러 가면 너무 좋아요 그래도 먹고싶을때 먹으러 가면 너무 맛있었어요 근데 이거 한 번 먹으러 가면 너무 맛있었는데 날씨가 너무 맛있어 날씨가 정말 맛있었어요 마트 테이프 오징어 오징어 하늘 매콤한 맛 새콤달콤한 소금 입안에 먹기 좋았던 것 같아요 간장 고기 치즈가 더 맛있네요 오돌뼈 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 바삭한 고추냉이도 남은 고추냉이도 진한 맛이에요 바삭한 맛은 조금 더 맛있네요 맛은 정말 맛있네요 바삭한 맛은 더 맛있네요 맛은 매우 맛있네요 맛은 매우 맛있네요 초코 새콤달콤하고 정말 맛있다 새콤달콤하고 맵다 새콤달콤하고 쭈니깐 매콤달콤해요 찹쌀가루 너무 맛있다 양념치킨 싹먹는 파티 치즈소스 치즈소스 오리지널 매콤하고 달콤하고 맛있어요 콜라 단무지 매실하게 먹어서 만 obstacles cherty сил은 다음 영상에서 만나요! 오늘은 면과주 면과 면과 저의 사이밝입니다! 구독과 좋아요 눌러주세요!